제주 유나이티드가 제주 4.3을 알리기 위해 동백꽃을 달고 경기를 치렀습니다. 제주 유나이티드는 4.3 희생자를 기르기 위해 가슴에 동백꽃을 달고 경기를 치렀고, 오는 9일 춘천에서 열리는 강원과의 경기에도 동백꽃 배지가 달린 유니폼을 입고 경기를 치를 예정이라고 밝혔습니다. 한편 제주 유나이티드는 어제 서귀포 경기장에서 열린 울산 현대와의 홈 경기에서 3대1로 졌습니다. 감사합니다.